네, 여기는 미국 캘리포니아주 태평양 연안에 있는 엘크 캠핑장인데요. 지금 관리사무소에서 화목을 사가지고 가는 중입니다. 화목 한 단에 10,000원 하더라고요. 한여름인데도 저녁이 되니까 추워요. 미국에 갈 때는 한여름에도 그 패딩 점퍼 정도는 가져가야 한다는 걸 저는 현지에 가서 알게 됐죠. 추울 땐 뭐 뭐니 뭐니 해도 라면이 최고죠. 여기가 레드우드 국립공원 산자락인데요. 세계에서 가장 키 큰 나무가 자란다는 곳이에요. 미국 삼나무, 그러니까 세카이어의 일종인데요. 높이가 100m가 넘는 나무가 빼곡히 들어차 있더라고요. 근데 국립공원인데 이렇게 캠프파이어를 할 수가 있다는 게 이해가 잘 안 가더라고요. 원래 여기는 그 엘크 목장이었는데요. 저도 엘크는 처음 봤어요. 사슴하고 비슷하게 생겼더라고요. 근데 몸집이 말보다도 더 커 보이더라고요. 저기 붉은 집이 그 엘크가 사는 집이고요. 전체적으로 주변 분위기가 태고적 그런 느낌이 들었어요. 가끔씩 그 태평양에서 밀려오는 그 짙은 안개가 마치 그 먹구름처럼 휙 지나가더라고요. 이곳은 그 유네스코에서 지구 생태계 보전 지역으로 지정될 정도로 자연이 잘 보존된 그런 곳이랍니다. 혹시 여러분들도 미국 캘리포니아에 가실 기회가 있으면요, 여기 레드우드 국립공원 엘크 캠핑장에서 야영을 한번 해보시기를 추천합니다. 하룻밤에 30,000원이고요. 저는 한 달 전에 그 모바일 구글 지도를 열어서 예약을 했어요. 그러니까 샌프란시스코에서 북쪽으로 약 300마일, 그러니까 차로 한 4-5시간 정도 가면 엘크 캠핑장을 만날 수 있을 겁니다. 그럼 다음 시간엔 샌프란시스코에서 민박한 얘기, 그리고 금문교를 여러분과 함께 자전거로 건너가 보겠습니다. 그럼 다음 시간에 또 만나요. 안녕히 계세요.